জুনাইরার চউখ নাই, মাইর খাইতে খাইতে। তারা মড়ল কতগু বইছইন, বইয়া কইন, "এই খবর পাইছনি, জুনাইরা আন্ধা অইগেছে।" জুনাইরা কার নাম? হউ মহিলার নাম। বুঝা যার নি? বলে, "চলো জুনাইরারে গিয়া কইয়া আই, জুনাইরার কুন দুষে চউখ গেল।" কাফির অগুইন গেছইন, গিয়া কইলা, "ও জুনাইরা, তোর চউখ গেল কিতার লাগি জানোস নি?" বলে, "না।" বলে, "চউখ গেল, লাত উজ্জার বদদোয়া লাগিগেছে তোর উপরে।" ইতা বানাইয়া কইয়ার না, মুতবর মুস্তনদ কিতাব থাকি কইরাম। তোর চউখ গেছে কার বদদোয়ায়? লাত উজ্জা দেবতা যেরা, এরার বদদোয়ায় চউখ গেছেগি, কারণ তুইন তারার ধর্ম ছাড়িয়া কিতা গ্রহণ করছত? লা ইলাহা ইল্লাল্লাহ, এক আল্লাহর বিশ্বাসী, আর ইতা সারা অস্বীকার করিলিছত, এরলাগি তোর বদদোয়ায় তোর চউখ গেছে। জুনাইরায় জবাব দেইন, বেটি অইলো জবাব টাইট, আল্লাহ চিনে না, তাইলে বাস্তবে তারে মানুষ কওয়া যাইতো নায়। এখন আপনারা কইবা, "দেখরায়নি, আমরারে অমানুষ কইয়া যাইরগি।" আমি অমানুষ কইয়ার না, আপনারা নিজের কথায় নিজে জবাব দেউক্কা। আপনার যুদি পাঁচ ফুয়া থাকে, এক ফুয়ায় আপনার কথা হুনে না, এক ফুয়ায় রুজি রোজগার করে না, তাইলে আটিবার কইবা বলে, "আমারে বা আল্লায় পাঁচগু হুরুতা দিছলা, এগুতা আবো মানুষ বানাইতাম পারছি না, কথা হুনে না।" আসলে হে মানুষ নায় নি? মানুষ হে, কিন্তু মানুষত্ব তার ভিতরে নাই। যে মানুষ আত, পাও, চউখ, কান, নাক লইয়া ঘুরে, যার মাঝে রবের ডর নাই, রবের বিশ্বাস নাই, দেখার ক্ষেত্রে মানুষ অইলেও তার ভিতরে মানুষত্ব নাই। মানুষত্ব তখন পূর্ণাঙ্গতা লাভ করবো, যখন এই মানুষের জবান থাকি, অন্তর থাকি এই স্বীকারোক্তি বাইর অইবো, "লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূল।" ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, এই শিক্ষা দেওয়া অয় আপনারার এই মাদ্রাসাত। কাজেই এই মাদ্রাসাটারে ছোট মনো করবা না। এই মাদ্রাসার খেদমত করবার আমরা অকলর নিয়ত আছে ইনশাল্লাহ। আতখান তুলা মারি দেখাই, ইটা বড় কাম না ছোট কাম? বড় কাম। আত নামাউক্কা। আল্লায় আমরা হকলরে এই মাদ্রাসার খেদমত করার তৌফিক দান করউক। ই মাদ্রাসার আতরাফো যা মানুষ আছইন, দূর দূরান্তত আমরা আশেপাশে যারার যোগসূত্র আছে ই মাদ্রাসার, আমরা টেকা দিয়া, জান দিয়া, মাল দিয়া, বাইচ্চাইন দিয়া আমরা সহায়তা করমু। আল্লাহ তাবারাকা ওয়া তাআলায় আমরারে তৌফিক দান করতো, সবে কউক্কা আমিন। একটা বাইচ্চা যুদি খাড়া অইয়া বাগর আলিম বনি যায়, একজন বাইচ্চা যুদি অউ এলাকার বড় আলিম বনি যায়, অউ মাদ্রাসাত পড়িয়া আরক মাদ্রাসাত যাইবো, আরক মাদ্রাসাত যাইবো, আরক মাদ্রাসাত যাইবো, বড় আলিম বনি যায়, ই এলাকা চমকিবো নি না চমকিতো না? চমকিবো। ই এলাকা চমকিবো। আচ্ছা, দেখউক্কা চাইন, আপনারা মামরুখানি সাব নাম হুনছইন নি? মামরুখানি সাব নাম হুনছইন নি? মামরুখানি সাব নাম হুনছি না, আমরা জকিগঞ্জ থানার ইলা কেউ আছি নি? না, অইতো পারে না। মামরুখানি সাব আমরা নাম হুনছি, হয়তো একেবারে কম বয়সী যেতায় ইতায় দেখছইন না, হুনছইন না, মারা যাওয়ারও 15-20 বছর অইযার। মামরুখানি সাব, তান নাম নি? কইন না। নাম তো আমারও জানা আছে, কিন্তু আব্দুল গফফার সাব কইন যুদি আখতা কুনু জাগাত গিয়া, তাইলে মামরুখানি সাব চিনা যাইবো নি? মানষে নাম চিনে বেশ না লকব চিনে বেশ? লকব বেশি। লকব বেশি চিনে। কউক্কা সুবহানাল্লাহ। মামুরাখানি এক গ্রামো তান জন্ম অওয়ার কারণে এই উজ্জ্বল নক্ষত্র শুধুমাত্র জকিগঞ্জ থানা, শুধুমাত্র সিলেট নায়, বলকে সারা দেশর মাঝে আরিফ বিল্লাহ আল্লাহর খাস এক মায়ার বন্দা আছলা, ইখান সারায় জানতো। সুবহানাল্লাহ। কুন নামে? শেখে মামুরাখানি। তে বাইচ্চা যুদি বড় অয়, বড় বুজুর্গ অয়, বড় আলিম অয়, বড় দায়ী অয়, এই বাইচ্চার খাতিরে এলাকারও নাম অয় নি না অয় না? আর লগে অইয়া বলে তামাম জাহানো আমার এই বাইচ্চার ঘ্রাণ ছড়িয়া পড়বো। আপনে আরো অনেক মানুষ অকল আছইন, আমরার ফুলতলি সাব, ফুলতলি সাবর বাড়ি ফুলতলিত, তার নাম নি ফুলতলি? আপনারা বুঝ পাইলা না নি? নাম ফুলতলি নি? ফুলতলি সাব কইলে চিনবো, নাম যুদি আখতা কেউররে কইলেন হবায় হরিয়া তুলা, তে ফেস লাগি যাইবো। তে বুঝা গেল এই সন্তানের কারণে এই এলাকার নাম সারা জাহানের মাঝে ছড়িয়া পড়ছে। হাড়িকান্দির শেখ সাব, জামুর আলী শেখ সাব, আসলে তান বাড়ি জামুরাইল। জামুরাইলর শেখ সাব, আমি সারা যারা দুনিয়া ছাড়িয়া গেছইন, তান তানর নাম কইয়ার। জামুরাইলর শেখ সাব, নাম নি তান জামুরাইল? না, গাঁওর নাম জামুরাইল। আমি বুঝাইতাম চাইরাম অউ কথা, যদি সত্যিকার অর্থের একটা বাচ্চা আপনে মানুষ বানাইতা পারইন, এই মাদ্রাসা 20 বৎসরে যদি একটা বাচ্চা মাত্র জন্ম দিতো পারে, আর বাচ্চাটা বাচ্চার লাখান অয়, আলিম যদি আলিমের মতো অয়, আলিমে রব্বানি অয়, আলিমে হক্কানি অয়, এক বাচ্চা এই মাদ্রাসা থাকি বারনির কারণে এই এলাকা কাইল কিয়ামতের ময়দানো নাজাতের লাগি ওটাও যথেষ্ট। সুবহান। এর কারণে এই ধরনের মাদ্রাসার পিছনে আমার আপনার পানি বওয়া লাগবো না, পানি বওয়া লাগতো নায়? মন দিয়া, জান দিয়া মেহনত করা। আপনে যদি গাছ 20টা রুইন, 20টায় ফল ধরিলায় নি সমান তালে? এগু মরি যায়, এগু পচি যায়, এগু ফুকে ধরে, ওগু অতা অইতে অইতে এক জার বাদে এমন লাখান খাড়া অয়, এক জারে নিয়া। দোয়া করউক্কা আল্লাহ পাক রব্বুল ইজ্জতে এই মাদ্রাসা থাকি এই লাখান আলিমে দ্বীন, মুহাক্কিক, আলিমে রব্বানি, আলিমে রব্বানি, আল্লাহ তাবারাকা ওয়া তাআলা এই মাদ্রাসার এই ছোট ছোট বাচ্চাইন্তরে বড় বড় আলিম বানাই দিতো। ইটা বনলে লাভ অইবো কিতা বলে, এই আতরাফর মানুষ হকল পয়লা উপকৃত অইবো, অইবো না নি? এই মানুষ উপকৃত অইবো। আল্লাহ তাবারাকা ওয়া তাআলায় আমরা হকলরে সহি সমুজ দান করউক। ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, পার্থিব জীবন একেবারে শর্টকাট। 60, 70, 80, 90, 100 বৎসর যাইবোগি মুহূর্তের মাঝে, যেলাউ যায় যাইবোগি। কিন্তু এই জীবনটা আমরার আসল জীবন নায়, আসল জীবন পরকালের জীবনটা। এর কারণে আমরা পরকালের প্রস্তুতির লাগিয়া আমরা মসজিদ, মাদ্রাসা, দাওয়াতের কাজে সারারে আত্মনিয়োগ করি। এতে আমার লাভ, দেশর লাভ, দুনিয়াতো লাভ, আখেরাতো লাভ। آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار। ছোট্ট এক কথা কইয়া কথা শেষ। হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, জলিলুল কদর সাহাবী, নবী অকলর বাদে বেহেশতো সর্বপ্রথম যিন পাও রাখবা, এর নাম আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু একজন মহিলারে আজাদ করলা। ইসলামের একেবারে প্রারম্ভে মাত্র সাত-আট জন মানুষ মুসলমান অইছে। এই মুসলমান অওয়ার পরে একজন মহিলায় খবর পাইলা, মোহাম্মদ নামীয় একজন মানষে দিনর দাওয়াত দেইন আর কইন, "يا أيها الناس قولوا لا إله إلا الله تفلحوا।" তিরমিজি শরীফের রেওয়ায়ত। হুনিয়া তাইনও কইলা, "আমিও মোহাম্মদর লগে দেখা করতাম।" গিয়া দেখা করিয়া পড়িলিলা, "لا إله إلا الله محمد رسول الله।" আস্তা তাইন ক্রীতদাস উমর রাদিয়াল্লাহু তাআলা আনহু। মালিক এখনো কাফির রইছইন। উমর রাদিয়াল্লাহু তাআলা আনহু পয়লা থাকি মুসলমান না বাক্কা বাদে? কত নম্বর? মাশাআল্লাহ। কেউ কইন 39, কেউ কইন 40, জাযাকুমুল্লাহ। 39, 40, মতলব বাক্কা বাদে। আবো মালিক রইছইন বিধর্মী, আর মালিকর অধীনে ক্রীতদাস যে কানিজ, এ মুসলমান, নাম জুনাইরা, জাল, জা নুন ইয়া রা হা। নাম কিতা কইছি? ইতা বুঝাত নায় নি মুটেও। জুনাইরা। নাম কিতা? জুনাইরা। অউ মহিলার নাম। ইমান আনিয়া বাড়িত আইছইন, উমর রাদিয়াল্লাহু তাআলা আনহু, বাট্টি করি কইলে আর সময় কম। উমর রাদিয়াল্লাহু তাআলা আনহুয়ে কতগু দিছইন। হয় মাইর খাইতে, না হয় দ্বীনে ইসলাম ছাড়িতে। মাইর শুরু। আবু জেহেলে ফতো পাইয়া আরো কতগু। মাইর খাইতে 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 বেচারিয়ে কয়, "তুমরা যা মাইর মারো, কুনু বাধা নাই। যা মাইর মারতায় পারো মারিলাও, কিন্তু আমি যে লা ইলাহা ইল্লাল্লাহ, সবে কউক্কা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ পড়িয়া আত্মার মাঝে যে শান্তি পাইছি, ই শান্তির বাণী আমি মরলেও ছাড়িতাম।" শুরু অইলো জুলুম। শুরু অইলো কিতা? জুলুম। জুলুম অইতে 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 বেচারির চউখ গেলো, চউখর পাওয়ার গেছে। আরে ভাই, তুমার আত গেছে তুমার কামে, একটা আঙ্গুল আল্লার রাহে ফালাইয়া দেখো না, কিয়ামতের ময়দানো ই এক আঙ্গুলের বদলে তুমার নাজাত অইবো। তুমার 60 বৎসর জিন্দেগিত 10টা মিনিট আল্লার রাহে খরচ করিয়া দেখো, কাইল কিয়ামতের ময়দানো এই 10 দিন, এই 1 মাস, 1 বৎসর, 3 বৎসর জেল যেটা তুমার আমলনামাত লেখা অইছে, সেই জেলের কারণে আল্লাহ তাবারাকা ওয়া তাআলায় তুমারে নাজাত করি দিয়া দিবো। তুমার সাক্ষী দেওয়া লাগতো নায়। আল্লাহ লতিফুন খবীর, সামিউন বসির। তুমার অবস্থা সত্য অসত্য সব জাননেওয়ালা কে? জুনাইরার চউখ নাই, মাইর খাইতে খাইতে তারা মড়ল কতগু বইছইন, বইয়া কইন, "এই খবর পাইছনি, জুনাইরা আন্ধা অইগেছে।" জুনাইরা কার নাম? হউ মহিলার নাম। বুঝা যার নি? বলে, "চলো জুনাইরারে গিয়া কইয়া আই, জুনাইরার কুন দুষে চউখ গেল।" কাফির অগুইন গেছইন, গিয়া কইলা, "ও জুনাইরা, তোর চউখ গেল কিতার লাগি জানোস নি?" বলে, "না।" বলে, "চউখ গেল লাত উজ্জার বদদোয়া লাগিগেছে তোর উপরে।" ইতা বানাইয়া কইয়ার না, মুতবর মুস্তনদ কিতাব থাকি কইরাম। তোর চউখ গেছে কার বদদোয়ায়? লাত উজ্জা দেবতা যেরা, এরার বদদোয়ায় চউখ গেছে গি, কারণ তুই তারার ধর্ম ছাড়িয়া কিতা গ্রহণ করছত? লা ইলাহা ইল্লাল্লাহ, এক আল্লাহর বিশ্বাসী, আর ইতা সারা অস্বীকার করিলিছত, এরলাগি তোর বদদোয়ায় তোর চউখ গেছে। জুনাইরায় জবাব দেইন, বেটি অইলেও জবাব টাইট। কউক্কা সুবহানাল্লাহ। কইন, "তুমরা অখান আমারে কইলায় নি, তুমরা অউ যে তার নাম কইলায়, অতার সামনে গিয়া যে তুমরা দণ্ডঘোষ দেও আর অতা অতা করো, হগে তুমরারে চউখে দেখে নি, উমরে সইজদা দিলো না, আবু জেহেলে সইজদা দিলো না, নমরুদে সইজদা দিলো না, কারুনে সইজদা দিলো, তুমরা সইজদা দেনেওয়ালারেউ দেখে না। আর আমার আল্লায় আমার চউখ নিছইন, আমার আল্লায় ইচ্ছা করলে আমারে আবার চউখ ফিরাই দিতা পারইন।" সুবহানাল্লাহ। আমার চক্ষু নেনেওয়ালা আল্লাহ, আমার চক্ষু ফিরাইয়া আবার দেনেওয়ালা কে? জোরে কউক্কা কে? বেটি আন্দা, ইতায় ঢং তামশা করিয়া গেছইন গি, আসলে চলাইবার লাগি ইতা মাতিছইন তারা। যাওয়ার বাদে রাইত হুতিছইন, বিয়ানে উঠিয়া দেখইন চউখ ফর্সা অইগেছে। কউক্কা সুবহানাল্লাহ। ইতা বানাইল কুনু পত্রিকার খবর নি, ব্রিফিং নিউজ নি, ব্রেকিং নিউজ, ইতা নায়। অরিজিনাল কথা, কিতাবি কথা, সাহাবায়ে কেরামের জীবন আদর্শের কথা, যেটা মুতাওয়াতির রেওয়ায়েতে সনদ আছে। বাদর দিন বিয়ানে চউখ ভালা অইগেছে। চউখ ভালা অওয়ার বাদে এখন তারা কইলা, "ইগুর চউখ ভালা অইলো কিলা?" বেটিয়ে উঠিয়া কয়, "আমার যে আল্লায় চউখ নিছলা, অউ আল্লায় চউখ দিছইন, আরো পাওয়ারফুল করিয়া দিছইন।" সুবহানাল্লাহ। এর বাদে তারা রদিত গরমো হুতাইয়া মারা, কষ্ট দিরা, ফাত্তর চাইরোবায় দিয়া। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু কান্দাবায় যাইরা। যাইতে সময় দেখইন জুনাইরারে অউ পর্যন্ত কষ্ট দিরা। তাইন কইলা, "আচ্ছা, আমি যুদি লইতাম চাই, এই বেচারিরে তুমরা বেচবায় নি?" বলে, "বেচিলিমু।" ইগু আতছাড়া করতাম করি, দেখছইন নি, ফেফড়া কুন্তা অই যায় যুদি ঘরো, বলে, "কুনু সুরত নিয়া বাজারো বাবা 2 টেকাও বালা বেচিলা।" ই সাতানে খাওয়া থাকি। অলা করইন নি আপনারা? "আমি লইলিমু।" বলে, "দেও টেকা নেও।" আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুয়ে লইলিছইন। লইয়া গেছইন বাড়িত। কানো গেছইন? লইয়া বেচারিরে আজাদ করি দিছইন। কইছইন, "আইজ থাকি তুমি আজাদ, তুমি তুমার রবর ইবাদত বন্দেগি করো।" জোরে কউক্কা সুবহানাল্লাহ। সুযোগ করিয়া দিতা, দুর্বল মানুষরে কিতা করার সুযোগ দিতা? আল্লাহ আল্লাহ করার সুযোগ দিতা। দুর্বল মাদারিস অকলরে সাহায্য করিয়া মাদারিস আগুয়াইবার, মাদ্রাসা আগুয়াইবার পথ আপনে সবলে করিয়া দিতা। যদি না দেইন, কাইল কিয়ামতের ময়দানো আল্লাহর আদালতো যাওয়ার বাদে প্রশ্নর সম্মুখীন অইবা। তুমি ঘরো পেট ভরিয়া খাইছো, মাদ্রাসার মেসাবর 3 মাসর বেতন বাকি আছিল। তুমি পেট ভরিয়া খাইছো, মাদ্রাসার তালবা উপাস মরছে, জাগির আছিল না। আল্লাহর আদালতো কাইল কিয়ামতের ময়দানো আমার আপনার কুনু জবাব নাই। ইটার নজির হিসাবে কিতাবর মাঝে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর এই অবস্থা পেশ করা অয়। যখন আজাদ করি দিয়া সাহায্য করলা, করিয়া বাড়িত গেলা, বাড়িত যাওয়ার বাদে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর আব্বার নাম কে কইতা পারবা? মাশাআল্লাহ, আলিম অকল থাকলে বালা। আবু কুহাফা। আবু কুহাফায় কইলা, "বাবা, তুমি কানো আছলায়?" বলে, "আব্বা, আমি তো বায় বায় কামে কাজে আছলাম।" বলে, "কিতা করিয়া আইছো আইজ?" বলে, "আইজ বড় একটা বালা কাম করিয়া আইছি।" বলে, "কিতা কাম?" বলে, "জুনাইরা নামক একজন মহিলা ইসলাম ধর্ম গ্রহণ করছিল বিধায় তাইর উপরে বিভিন্ন ধরনের নির্যাতন অইতো, খানি ফানি দেওয়া অইতো না, বড় জবর সাতানি অইতো, অউ জুনাইরারে আজাদ করি দিলাই, লইয়া আজাদ করি স্বাধীন করি দিয়া আইছি।" স্বাধীনতার কত দাম আমি তো বুঝানির দরকার নাই। আপনারা 30 লক্ষ, এই বাংলার মানুষ অকলে 30 লক্ষ শহীদর রক্তর বিনিময়ে স্বাধীনতা আনছইন, আনছইন না নি? ক লক্ষ? 30 লক্ষ। বলে, "আজাদ করি দিয়া আইছো নি?" বলে, "বেটি এগু তাকলা তুকলা আছিল নি, কাম কাজর জুকা আছিল নি?" বলে, "না, একেবারে রাখ রুখ, একেবারে দুর্বল বেটি।" বলে, "রে বা, তুমি কিতা করো আগু আমি, তাজা তুজা মানুষ লইতায়।" আগর জমানাত মানুষ বিকিত, আগর জমানাত মানুষ বিকিত। তাজা মানুষ লইতায়, কাম কাজ করতো পারবো, বড় বড় ভার বইতো পারবো, তা তুমি খালি দুর্বল দুর্বল অতা লও। অউ কথাটা অইলো আসল। বাপ মুসলমান নায়, ফুয়া মুসলমান, নাম আবু বকর সিদ্দিক। বাপ ফুয়ায় গফ কররা, বাপে দুষিরা ফুয়ারে যে খালি বেটা তুই দুর্বল দুর্বল অতা লস, তাকলা বুকলা অতা লইতে, লইলে কামে কাজে আইবো, দল বড় অইবো, এগিয়ে উবাইয়া যুদি হাউক দে তে হকল বায় আগুয়াইবা। ই কিতা করস খালি দুর্বল দুর্বল? বলে, "বাবা, তুমি যে মর্মে যেতা বুঝছো, হি মর্মে আমি লইছি না।" কউক্কা সুবহানাল্লাহ। বলে, "তুমি কি মর্মে লইছো?" বলে, "আমার তনে জানে আর আমার আল্লায় জানে।" সুবহানাল্লাহ। আমার মনে জানে আর কে জানে? আল্লাহ তাবারাকা ওয়া তাআলায়। বাপ পুতর ই সারা কথা হুনিয়া আল্লার বড় পছন্দ লাগলো। জোরে কউক্কা সুবহানাল্লাহ। আল্লায় ফরমাইন, "ফাআম্মা মান আ'তা ওয়াত্তাকা ওয়া সাদ্দাকা বিল হুসনা ফাসানুয়াসসিরুহু লিল ইউসরা।" সূরায়ে লাইল, কোরআন শরীফর 30 নম্বর পারা। সারারউ জানা আছে, এশার নমাজো প্রায় হুনইন আপনারা। ওয়াল্লাইলি ইযা ইয়াগশা হুনইন না নি আপনারা? অউ সূরা। আগবাজু কসম আর অন থাকি আইয়া, "ফাআম্মা মান আ'তা ওয়াত্তাকা", যারা পরহেজগারি গ্রহণ করছে, যারা আল্লারে দেওয়া হিকিলিছে। আ'তা, দান দক্ষিণা। ওয়া সাদ্দাকা বিল হুসনা, আর সত্যরে গ্রহণ করছে। ই জাগাত হুসনার মতলব অইলো ওয়া সাদ্দাকা বিল হুসনা, সত্যরে গ্রহণ করছে, তসদিক করছে, দ্বীনে ইসলাম গ্রহণ করছে। ফাসানুয়াসসিরুহু লিল ইউসরা, আমি আল্লায় এমন ব্যক্তির সমস্ত মুশকিলাতরে আসান করি দিয়া দেই। সুবহানাল্লাহ। কথাটা বুঝ পাইছইন নি? কি কথা কইলাম? যারা আল্লারে দান করে, আল্লার রাহে মাল খরচা করে, আর কিতা করে? তাকওয়া অবলম্বন করে, দ্বীনে ইসলাম কবুল করে, মতলব পাক্কা মুমিন মুসলমান যে, অইয়া আল্লারেও দে, আল্লার রাস্তাত দে, এর ব্যাপারে বলে, "ফাসানুয়াসসিরুহু লিল ইউসরা।" আল্লাহ তাবারাকা ওয়া তাআলা দুনিয়ার সারা কঠিন রাস্তা তার সামনে কিতা করি দেইন? আসান করি দেইন। জন্নতর রাস্তা তার সামনে আসান অইযায়। জন্নতর রাস্তা আসান করতে আমরা রাজি আছি সব ইনশাআল্লাহ? আত তুলা মারি দেখাই সবে। আল্লাহ কবুল ফরমাও, আমরারে পরহেজগার বানাই দেও। সবে কই আমিন। আমরারে দিনদার বানাই দেও, আমরারে মুত্তাকি পরহেজগার বানাই দেও। সবে কই আমিন।